다빈치 리졸브에 글씨가 너무 크게 나오는 경우 글씨를 4K에 맞게 아주 작게 나오게 하는 그러한 방법입니다 이때는 다빈치 리졸브를 이 바로가기를 마우스를 갖다 대고 마우스 오른쪽을 클릭하면 속성이 나오는데요 이때 속성의 대화창에서 이 세 번째 일반 바로가기 호환성인데 호환성입니다 그리고 호환성의 아래쪽을 보면 높은 DPI 설정 변경이 있습니다 이거를 이렇게 클릭하면 여기에 이 프로그램에 대해서 높은 DPI 설정을 선택하게 되어 있습니다 화면 크기가 4K라면 4K에 맞게 작은 글씨로 나오겠죠 편집할 때는 이게 유리하죠 높은 DPI 조정 동작을 재정의합니다 이렇게 하고 여기에서 응용 프로그램에 따라서 이걸 하겠다라고 하는 거죠 이렇게 하고 이렇게 설정해주고 확인을 눌러주고 그리고 다시 시작을 위해 이 프로그램을 등록하라고 했어요 그 요구 해주고요 그래서 적용 그리고 확인 이러고 난 다음에 다빈치 리졸브를 클릭해주면 4K에 맞게 뜨겠죠 그러면 이게 4K 화면이거든요 여기서 뜨는 거고요 아주 작은 글씨로 이렇게 뜨는 걸 알 수 있죠 이상 다빈치 리졸브에서 여기 있는 메뉴의 글씨가 너무 크게 나와서 불편할 경우에 여기 있는 걸 섬세하게 보일 수 있게 원래 있는 그 DPI대로 보이게 하는 방법이었습니다 감사합니다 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 감사합니다